วดมนต์ ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ขอนอบน้อมต่อพระรัตนตรัยแก้วเจ้าสามประการ น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ตนๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมีมาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดี เฒ่าแก่อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามบ่าย ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากตางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ โดยเมตตาปารมีของครูบาอาจ๋ารย์ท่านพระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว ครูบาอาจ๋ารย์ผู้มีเมตตา ได้มอบเวลาหื้อกับอาตมาภาพและพระสงฆ์นักเผยแผ่พระพุทธศาสนา จังหวัดลำปาง 2 ชั่วโมงในวันพฤหัสบดี อาตมาภาพและท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต เป๋นผู้รับผิดชอบเวลาในช่วงนี้ อาตมาภาพเข้า 15 ถึง 16 นาฬิกา ท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิต เปิ้นจะเข้า 16 ถึง 17 นาฬิกาในทุกวันพฤหัส ศรัทธา ปกติท่านอาจ๋ารย์จะติดก๋านติดงาน วันนี้เช็คดูแล้ว 16 ถึง 17 นาฬิกา ศรัทธาญาติโยมได้ปบปะกับเปิ้นแน่นอน ค่ำคืนตี้ผ่านมา โอ้ ก็เป๋นเวลาของเปิ้นวันพุธ เดือนนึ่งมีครั้งนึ่งตี้ท่านอาจ๋ารย์จะได้จัดพุธตี้ 3 ของเดือน แต่ท่านอาจ๋ารย์ก็มีงานในวันปู๊ดแหม ศรัทธา หลายครั้งมาแล้วเนาะ ตี้เถิงเวลามาปุ๊บบ่ได้จัดสักกำ มีงาน เป๋นอย่างอี้ทุกครั้งไป ก็เลยบ่ค่อยได้มาปบปะกับศรัทธาญาติโยมตางสถานีคลื่นสีขาวเนาะ ท่านพระครูสิริธรรมบัณฑิต รองผู้อำนวยการวิทยาลัยสงฆ์นครลำปางฝ่ายวิชาการ กะเดี๋ยวศรัทธาก็จะได้ปบปะกับเปิ้นช่วง 16 ถึง 17 นาฬิกาเนาะ ช่วงนี้ปบปะกับอาตมา อี่ป้ออี่แม่ตังหลายฮู้จักกั๋นดีอยู่เนาะ พระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง ศรัทธาญาติโยมตังหลาย ก๋านตี้หมู่เฮาตังหลายเกิดมาเป๋นมนุษย์ พบสัจธรรมอยู่อย่างนึ่ง ได้ต๋ามตี้พระพุทธองค์ได้ทรงตรัสไว้ ทุกสรรพสิ่ง แม้กระทั่งชีวิตของมนุษย์และสรรพสัตว์ตังหลาย ตั้งอยู่ในกฎของอนิจจัง ทุกขัง อนัตตา เรียกว่ากฎไตรลักษณ์ ลักษณะสามประก๋านตี้เกิดอยู่แล้ว เกิดขึ้นกับชีวิตของเฮาและโลกใบนี้ก็อยู่ในกฎธรรมชาติข้อนี้ ศรัทธา มีก๋านหมุนเวียนเปลี่ยนเกิดดับอยู่ตลอดเวลา อี่ป้ออี่แม่จะหันสิ่งปลูกสร้างต่างๆ มากมายตี้เฮาหันอยู่บนโลกใบนี้ บ่ว่าอะหยังก็แล้วแต่ ศรัทธา เถิงวันนึ่งก็หมดอายุก๋านใจ๊งาน ถ้าเป๋นสิ่งปลูกสร้าง สิ่งก่อสร้าง บ้านตึกรามบ้านช่องหยังต่างๆ หมดอายุแล้วก็จะยิ่งตกตึกสูงๆ ตึกรามบ้านช่องตี้เปิ้นสร้างสูงๆ ศรัทธา สร้างใหม่ๆ โอ้ อย่างมางามแต๊งามว่า อย่างกับจะอยู่เป๋นร้อย เป๋นหมื่น เป๋นหมื่นๆ ปี๋ แต่ว่าบ่เถิง 100 ปี๋ ศรัทธา วัสดุอุปกรณ์ภายใน มันก็จะเสื่อมแล้ว เป๋นปูนก็ดี เป๋นเหล็กก็ดีเนาะ มันเสื่อม พอเสื่อมแล้วก็จะเป๋นอันตรายแก่คนอยู่อาศัย ผู้รับเหมาก้าอะหยังก้าต่างๆ เนาะ เจ้าของบ้านก็ต้องทุบต้องทิ้งนะ เฮาจะหันว่าบางเตื้อบางที โอ้ อาคารหลังใหญ่ๆ ใจ๊วิธีก๋านวางระเบิดเอา ตุ้ม ยุบลงมา ก๋องเป๋นดินเป๋นฝุ่นไป ศรัทธา อันนี้ก็คือสัจธรรม บ่ว่าอะหยังก็แล้วแต่ ยุคสมัยผ่านมาบ่ฮู้กี่ยุค ศรัทธา ยุคอียิปต์ก้าอะหยังก้าเนาะ ตี้ความเจริญต่างๆ หลายๆ ยุคหลายๆ สมัย แต่ละยุคแต่ละสมัยก็มีก๋านสร้างสิ่งตี้ยิ่งใหญ่ไว้ แต่ละยุคแต่ละสมัย แต่สุดท้าย ศรัทธา บ่ว่าจะยิ่งใหญ่เต้าใด ก็วันนึ่งก็มีก๋านเสื่อมสลาย แม้ปิรามิด ศรัทธา ปิรามิดนี่ถือว่ามีอายุยืนตี้สุดเนาะ หลายพันปี๋ บางตี้ก็5,000 กว่าปี๋มาแล้ว พีระมิดตี้สร้างไว้ศรัทธา บ่ฮู้ว่าเปิ้นใจ๊อะหยังสร้าง โอ้ สร้างอย่างวิจิตรพิสดาร สร้างเอาหินนะ มาสร้าง เอามาก่อกั๋นเป๋นจั๊นเป๋นจั๊น วิศวกรสมัยนั้นหยังมาเก่งแต๊เก่งว่านะ สร้างขึ้นมา มีก๋านรับน้ำหนักกั๋นอย่างดี มีช่องบรรจุภายใน โอ่โถงกว้างขวาง แต่ก็บ่วาย ก็ต้อง วันนึ่งก็ต้องล่มสลายไปเหมือนกั๋น ศรัทธาอี่ป้ออี่แม่ตังหลาย ทุกสิ่งทุกอย่างตี้สร้างขึ้นมาบนโลกใบนี้ แม้กระทั่งชีวิตของหมู่เฮาตังหลาย สรรพสัตว์ตังหลาย อยู่ในกฎของไตรลักษณ์ กฎของอนิจจัง ทุกขัง อนัตตาเหมือนกั๋นหมด เมื่อทุกสิ่งจะต้องมีความเปลี่ยนแปลงไปเป๋นธรรมดา พระพุทธองค์จึงทรงสอนว่า ท่านทั้งหลายจงตั้งอยู่ในความบ่ประมาทเถิด เป๋นพระวาจาครั้งสุดท้าย ปัจฉิมโอวาทของพระพุทธเจ้า สั่งไว้ สั่งนักสั่งหนา ท่านตังหลายจงอย่าประมาทในชีวิต อันนี้คือคำสั่งขั้นสุดท้าย ศรัทธา ทำไมพระองค์ถึงสั่งว่าอย่าประมาทในชีวิต ก็เพราะว่าชีวิตมันเป๋นอนิจจัง ทุกขัง อนัตตา อย่างตี้ว่า ทุกคน อี่ป้ออี่แม่ก็ดี ทุกๆ คน ลูกๆ หลานๆ ญาติกาวงศ์วานหมู่เฮาตังหลาย จะต้องเจอกับความแก่ ความเจ็บ ความต๋าย นะ เมื่อเฮาจะต้องเจอกับสิ่งหมู่นี้ ความแก่ ความเจ็บ ความต๋าย ถ้าเฮาประมาทอยู่ ศรัทธา ถ้าเฮาประมาทอยู่ เมื่อความแก่มาเถิง โอ้ ฮับบ่ได้ บางพ่องก็มีเงินมีทองก็เอาไปทำศัลยกรรม บ่อยากจะแก่ ดึงหั้นดึงนี่ บางคนก็ โอ้ หนังต๋ามันหย่อนนี่ อาตมาก็หย่อนละนี่ ศรัทธา บ่อยากหื้อต๋ามันหย่อน หย่อนเหมือนกับคนเฒ่า เปิ้นก็ไปดึงต๋า ศรัทธา บางคนดึงต๋า อันเขา มีคนบอกว่าถ้าเฮาดึงมัน ศรัทธา ดึงมันนักๆ เนี่ย ประสาทต๋าหรือว่าตี้มันทำงานอยู่เนี่ย มันต้อง ถ้าเฮาหลับมันจะต้องปิดสนิทเนาะ นะ มันถึงจะหลับสนิท แต่ถ้าเฮาดึง ถ้าเฮาดึงอันหนัง ดึงหยัง ผ่าตัดดึงหนัง ดึงอะหยังเปิ้นไว้เนี่ย หลับก็หลับบ่สนิท ศรัทธา เพราะเปลือกต๋ามันปิดบ่สนิท เพราะไปดึงเปิ้นไว้นี่ หลายๆ คนก็อดเอา ขอ อย่างใดก็ต๋าม ความงามสำคัญกว่า นอนบ่หลับก็บ่เป๋นหยัง ต๋อนหลับจะมีใผผ่อว่าอั้นเนาะ ก็บางคนยอมตี้จะต้องไปผ่าตัดศัลยกรรม บ่อยากจะแก่เนี่ย แต่อย่างใดก็ต๋าม ศรัทธา มันจะต้องหย่อนยานไปติ๊กๆ อะนะ ยิ่งเฮาไปกวนมัน มันก็ยิ่งจะเสียไป บางคนนี่หน้าต๋านี่ พออายุนักๆ เข้ามาเนี่ย หยังบ่ได้ละ ศรัทธา สิ่งตี้ผ่าตัดเอาไว้เนี่ย โอ้ ทำหื้อเหี่ยวหื้อย่นหื้อเสียหายนักหนา เอาคืนอย่างเก่าก็บ่ได้ มันบ่เป๋นธรรมชาติ คนตี้เปิ้นแก่โดยธรรมชาติ ป่อยมันเป๋นธรรมชาติ มันก็งามแบบธรรมชาติของเปิ้น แต่ส่วนคนตี้เปิ้นอันไปศัลยกรรมต่างๆ เนี่ย ศรัทธา เถิงวันนึ่งมาเนี่ย โอ้ โทรมอย่างน่ากลัวเลยเนาะ ก็อันตรายโดยหลายอย่างหลายประการ บางคนนี่เอาชนะความแก่ด้วยก๋านฉีดโบท็อกซ์ก้าหยังก้านี่ เอาไปเอามา บางพ่องบางคนนี่หน้าต๋าเสียไปเลย จมูกก้าอะหยังก้านี่ อวัยวะต่างๆ ของร่างกายเสียไปเลย ศรัทธา เพราะว่าตั๋วตี้เป๋นโบท็อกซ์ก็ดี อะหยังก็ดีตี้ฉีดไปในร่างกายเนี่ย มันเป๋นสารเคมีนะ มันมีอันตราย บ่ยอมฮับว่าตั๋วเองแก่ ก็ต้องศัลยกรรมทำ ใจ๊อาศัยมีดหมอทำ อี่ป้ออี่แม่ตังหลาย พยายามจะฝืนกฎ แต่อย่างใดก็ต๋ามเต๊อะ เถิงเฮาจะฝืน หมอจะเก่งปานใด ศรัทธา ความแก่มันจะต้องแสดงออกบ่ทางใดก็ทางนึ่ง ร่างกายของเฮาตั้งแต่เท้าจรดศีรษะเนี่ย เฮาจะไปศัลยกรรมอย่างใดล้ำเหลือเนาะ ศัลยกรรมหน้าอย่างกับสาว แต่หนังมันเหี่ยวมันย่นอะ มือนี่มันเหี่ยวมันย่นไปตวยอะ หน้าแต่อย่างกับคุณหน้าสาวๆ แต๊ละ ผมก็อาจจะดำสนิท เพราะไปย้อมไปหยังมา แต่ผิวหนังก้าเนาะ เท้าก็ดี แขน มือแขนก็ดี ส่วนตี้มันโผล่ออกมาน่ะ มันก็มีความเหี่ยวความย่นเป๋นธรรมดา บางคนต้องผ่าตัดหมด ศรัทธา แขนก้าหยังก้าเนี่ย ต้องผ่าตัดบ่หื้อหันฮอยเหี่ยวย่น ดึงเนื้อดึงหนังเข้ามาหยิบติดกั๋น ศรัทธา โอ้ ทรมานตั๋วเก่า เพราะอะหยัง เพราะว่าบ่ยอมฮับความแก่ นี่ หลายๆ คนบ่ได้เตรียมตั๋วไว้ กึ๊ดว่าตั๋วเองจะบ่เจ็บบ่ป่วย โอ้ เอาไปเอามา มีอาก๋าน เอ๊ะ เป๋นอะหยังฮะ ร่างก๋ายเฮา ไปตรวจไปพบว่า โอ้ เป๋นโรคร้าย นี่ บ่ได้ตั้งตั๋วมาก่อน บางคนอายุยังหนุ่มยังน้อย บางคนอายุยังหนุ่มยังน้อย พอไปตรวจเจอว่าเป๋นโรคร้าย ฮับบ่ได้ เพราะบ่ได้เตรียมตั๋ว บ่ได้เตรียมใจ๋ไว้ก่อน ศรัทธา ฮับบ่ได้ พอฮับบ่ได้เนาะ ก๋านฮักษาต่างๆ จิตใจ๋มันเสียไปแล้ว จิตใจ๋มันฮับบ่ได้ พอจิตใจ๋มันฮับบ่ได้ก็ห่อเหี่ยว ห่อเหี่ยว ก็เกิดความเครียด เกิดความเครียดอะหยังต่างๆ หลายอย่างหลายประก๋าน บางคนนี่ โรคยังบ่มาเถิงเตื้อ ยังบ่เถิงเวลาเตื้อ แต่ว่าเป๋นโรคร้าย ชิงตั๋วไปเหียก่อนนะ ก็คือทำร้ายตั๋วเก่าจากไปเหียก่อน โรคบ่ได้ทำร้ายสักกำ ตั๋วเองเนี่ยทำร้ายตั๋วเองไปก็มี อันนี้คือคนตี้กั๋วจ๋นเกินเหตุ ศรัทธา นะ กั๋วจ๋นเกินเหตุ กำว่าอย่าประมาท อย่าประมาทนี้นะ ในตางคนเฮามีอยู่สองส่วนตี้ประกอบกั๋น ตางก๋ายและตางใจ๋ ตางก๋ายนี้เฮามีความแก่ ความเจ็บ ความต๋ายเป๋นธรรมดา เฮาต้องบ่ประมาท ตางใจ๋ ศรัทธา เฮามีเรื่องตี้จะต้องเผชิญในทุกๆ วัน เฮาต้องเจอกับคนตี้บ่ชอบหน้าเฮา เฮาต้องเจอกับคนตี้ มักจะ ข่มเหงรังแกเฮา เฮาจะต้องเจอกับคนตี้ขี้โกง เจอกับเจ้ากรรมนายเวรทุกๆ วัน ศรัทธา ตังคนฮักและคนจัง คือสิ่งตี้เฮาหลีกเลี่ยงบ่ได้ เมื่อมีคนฮักก็จะต้องมีคนจัง บ่มีใผตี้จะเกิดมาแล้วมีแต่คนฮักแต่ฝ่ายเดียว บ่มีใผจังเลยนี่นะ เป๋นไปบ่ได้ บ่มี แม้แต่พระพุทธองค์ พระพุทธเจ้าของเฮา ศรัทธา ยังมีคนจังพระองค์ จังพระองค์ หลายๆ หลายๆ คนในพุทธประวัติตี้จังพระพุทธเจ้าด้วยเหตุผลต่างๆ หลายอย่างหลายประก๋าน เป๋นคนนอกศาสนา ถูกใส่ร้าย พระพุทธเจ้าถูกใส่ร้ายว่า ไปรังแกศาสนา ไปรังแกศาสดา ของคนอื่น ไปทำลาภสักการะของเขาเสีย มีก๋านปองร้ายพระองค์ มีก๋านหื้อร้ายพระองค์ มีก๋านใส่ความพระองค์ หลายๆ อย่าง อย่างนางจิญจมนาวิกานั่น โอ้ อัน ไปโจทย์พระพุทธเจ้าว่ามีหยังกับนาง จ๋นทำหื้อตั้งท้อง ว่าอั้น ศรัทธา แต่สุดท้ายความจริงปรากฏว่า นางใส่ความ สุดท้ายก็โดนแผ่นดินสูบ นางมาคันธิยาก็เหมือนกั๋น นางมาคันธิยานี่จริงๆ แล้วก็แรกๆ ก็บ่ได้เกลียดชังพระพุทธเจ้าแต่ประก๋านใด นางเป๋นคนงามเนาะ นางมาคันธิยางาม ศรัทธา ป้อแม่นี่ก็ว่า เอ๊ะ ลูกสาวของเฮามันงามอย่างอี้นี่ ใผจะเหมาะสมกับลูกของเฮา คนในบ้านในจองในเมืองนั้นนี่ มีใผมาจีบมาหยัง ป้อแม่จะขวางไว้หมด เพราะว่าผ่อแล้วบ่มีใผเหมาะสม แม้กระทั่งพระราชามหากษัตริย์บางองค์นี่ก็บ่เปิ้งกับลูกเฮา เพราะบ่หล่อนะ ลูกเฮางาม ก็กึ๊ดว่าลูกเฮาจะต้องมีคนตี้เหมาะกับเขา วันนึ่งป้อไปปะใส่พระพุทธเจ้า โอ้ ไปหันพระฉวีวรรณ ไปหันบุคลิก เรียกว่า พระลักษณะของพระพุทธเจ้าตี้ประกอบด้วย ความงดงาม 32 ประก๋าน แกเป๋น คนตี้ ถือว่าเป๋นสายต๋าดีเต๊อะนะ ไปหันพระพุทธเจ้าแล้วก็ โอ้ คนเนี้ย คนเนี้ย เปิ้งตี้จะเป๋นลูกเขยเฮาอะ ผังไปบอกนางพรหมณี นางพรหมณีแต่งตั๋วลูกเฮาเร็วๆ จะปาไปหาคนตี้เหมาะสมกับลูกเฮา จะยกหื้ออันลูกเฮานี่หื้อกับเขาอะ นางพรหมณีแต่งตั๋วลูกแล้วก็ปาวิ่งไปหาตี้พระพุทธเจ้า อยู่ไหนล่ะ เธอว่าอยู่นี่ ไปผ่อ โอ้ นี่เหรอ รอยเต๊านี่อยู่นี่เนี่ย โอ้ ตางเดินไปตางนี้ว่ะ นางพรหมณีไปหันรอยเท้าตี้พระพุทธองค์ประทับไว้ บอก โอ้ ป้อมันบ่ต้องตวยแล้ว รอยเท้าของคนแบบนี้นั้น เป๋นผู้ตี้หมดกิเลสตัณหาแล้ว เป๋นผู้ตี้บ่ข้องเกี่ยวกับตัณหาราคะอีกแล้ว บ่ต้องตวยไปละ แต่ต้านพราหมณ์บ่ยอม ไปก้า บ่ โอ้ เผลอไปว่าอย่างอั้น บ่ใจ้ บ่ใจ้ ไปหันก่อน ไปอู้กั๋นก่อน ไปว่าพร่างว่าเตื้อว่า กำทายของเธออาจจะผิดพลาดก็ได้อี้หลอ ก็ปาไปศรัทธา เมื่อไปเถิงพระพุทธเจ้า ก็บอกว่าต๋อนนี้นะ อันได้เอาลูกสาวมาหา เอามามอบหื้อ เอามอบหื้อกับต้าน ต้านเป๋นคนตี้เหมาะสมกับลูกสาวของเฮา ขอหื้อต้านจงฮับสิ่ง ลูกสาวของเฮาไว้เป๋นปัทจาริกาของต้าน คนดูแลปฏิบัติ คือไปเป๋นภรรยาของต้านอี้นะ พระพุทธเจ้าเมื่อได้ฟังพราหมณ์และพราหมณีว่าอย่างอั้นก็บอกว่า โอ้ ต้านพราหมณ์ ประโยชน์อะหยังกับลูกของต้านตี้จะมามอบหื้อกับเฮา เฮาบ่ปรารถนาลูกของต้าน แม้แต่จะสุมาเต๊อะ แม้แต่สัมผัสโดยเท้า ว่าอั้นศรัทธา ประโยชน์อะหยังกับร่างก๋ายตี้เปื่อยเน่าหาความงามบ่ได้ มีแต่น้ำมูดน้ำหนอง สิ่งสกปรกไหลเข้าไหลออกตางทวารทั้งเก้า เฮาบ่ปรารถนา เฮาบ่ต้องก๋าน เฮาบ่ใค่ได้ ว่าอั้น ก็เตสน์หลายอย่างอยู่ศรัทธา เตสน์เถิงความเป๋นอสุภะในตั๋วของนางมาคันธียานั้น นางมาคันธียานี่ยืนฟังสั่นหย่งๆ เลยศรัทธา เจ็บใจ๋ นางเป๋นคนงามอย่าถือตั๋วทิฐิว่าตั๋วเองนี่งาม งามตี้สุดแล้ว แล้วมาถูกดูถูกแบบนั้น ซึ่งหน้าต่อหน้าป้อต่อหน้าแม่ว่าบ่ต้องก๋านนาง ว่านางนี่เป๋นผู้สกปรก มีแต่น้ำคูดน้ำมูดน้ำหนองไหลออกเนาะ มีแต่ของสกปรกอยู่ภายใน บ่ต้องก๋านแตะ แม้กระทั่งเท้าก็บ่อยากจะหื้อแปดเปื้อน พอได้ฟังอย่างอั้นก็เจ็บอกเจ็บใจ๋ อู้ ดูถูกใบ้ ดูถูกง่าว บ่เอาก็บ่เอาก่ะ บ่เอาแล้วทำไมต้องประณามว่าอย่างอั้นอย่างอี้ ว่าเฮาบ่งาม ว่าเฮาสกปรกนะ โอ้ มึดนะ แต่ว่าก็หนีไปไหนบ่ได้ ทนฟังอยู่หั้น ซึ่งสามีภรรยาพราหมณ์และพราหมณีนั้น เมื่อฟังสิ่งตี้พระพุทธเจ้าตรัสเป๋นอสุภะแบบนั้น ก็มีดวงต๋าหันธรรมศรัทธา พระพุทธองค์ทรงประสงค์เพื่อจะสอนธรรมหื้อสองสามีภรรยา แต่เอานางมาคันธียาซึ่งเป๋นธิดานั้น มาเป๋นปุคคลาธิษฐาน ว่าเป๋นของสกปรก ว่าอย่างอั้นอย่างอี้ บ่ได้มีจิตเจตนาตี้จะทำร้ายจิตใจ๋ของนางหรอก แต่ว่าเพื่อจะสงเคราะห์สองสามีภรรยาตี้มีบารมี หรือว่ามีบุญเต๋มรอบแล้วตี้จะฮู้ธรรมของพระองค์ ถ้าได้ตรัสแบบว่า ถ้าบ่ได้ตรัสแบบนั้นเนี่ย สองสามีภรรยาอาจจะบ่มีดวงต๋าหันธรรม แล้วก็บ่มีโอกาสเป๋นพระอรหันต์ พระองค์เลยตรัสแบบนั้นไป แต่ว่าสิ่งตี้พระองค์ตรัสไปนี้สร้างความโกรธแค้นหื้อกับนางมาคันธียา ต่อมานางมาคันธียา ต่อมาสองสามีภรรยาก็ได้บวชในสำนักพระพุทธเจ้า สามีบวชในสำนักพระพุทธเจ้า ภรรยาก็ไปบวชสำนักภิกษุณี แล้วก็ได้บรรลุอรหันต์ เมื่อขอบวชแล้วเนาะ ก็นางมาคันธียาก็บ่ฮู้อยู่ตวยใผ ก็ต้องไปอยู่กับอาว อาวนี่ก็ว่า เอ๊ะ ไปหาใผดี หลานงามก็ไปหื้อกับพระเจ้า พระเจ้าอันอุเทน พระเจ้าอุเทน เมื่อไปอยู่กับพระเจ้าอุเทน นางมาคันธียาก็นึกไว้ในใจ๋ว่า สักวันนึ่งจะแก้แค้นพระสมณโคดม นะ ศรัทธา ก็ได้มีโอกาสพระพุทธเจ้าไปประกาศศาสนาตี้แคว้นตี้พระเจ้าอุเทน ตี้เมืองของพระเจ้าอุเทนนั้น นางมาคันธียาก็หาใส่ร้ายใส่ความ ด่า จ้างคนมาด่าพระพุทธเจ้า 6-7 วัน ศรัทธา จ๋นบ่มีคนด่า หาเรื่อง คนใดฮักพระพุทธเจ้าก็ทำร้ายหมด นางสามาวดีนี่เลื่อมใสพระพุทธเจ้า นางก็ทำร้ายเปิ้น ไปจุดไฟเผาปราสาทของนางสามาวดีเนาะ เมื่อนางสามาวดีโดนเผา นางมาคันธียา พระเจ้าอุเทนฮู้ว่านางมาคันธียาเป๋นคนทำ ก็เลยเอามาประหาร ศรัทธา วิธีประหารก็โหดร้ายมาก เอาฝังเกิ่งตั๋ว จากนั้นก็หื้อเขาเอาไถนี่ไปไถว่ะ หมดเลย ตึงนางสนมของนางมาคันธียา โอ้ ต๋ายแบบทรมานเนาะ อันนี้ก็ศัตรูของพระพุทธเจ้า เนี่ย อู้เถิงว่าคนเฮาเนี่ยมีตึงคนฮักคนจัง ทุกวันเฮาต้องเจออยู่แล้ว ศรัทธา อี่ป้ออี่แม่ตังหลายก็มี อาตมาก็มี คนตี้ฮักก็หลาย คนตี้จังก็นักเนาะ ก็จ้างเขานะ เฮาต้องเผชิญกับสิ่งเหล่านี้ ฉะนั้นเฮาต้องเตรียมตั๋ว เมื่อคนจังเฮา เฮาจะเยียะอย่างใดบ่หื้อเขาตุ๊กข์ เมื่อเฮาจะต้องเจ็บเป๋นธรรมดา เฮาจะเตรียมตั๋วอย่างใด เวลาเจ็บจะได้บ่ทรมานนะ เปิ้นตึงว่าเตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนเดินทาง คือสิ่งตี้เฮาจะต้องเตรียมไว้นะ เนาะ ต้องเตรียมตั๋วไว้ทุกอย่างทุกเรื่องเนาะ บ่ว่าจะเรื่องสุขภาพกา เรื่องอะหยังต่างๆ ในชีวิตของเฮา ศรัทธา เฮาบ่แน่ว่าวันใดเฮาจะเจ็บจะป่วย ช่วงนี้อาตมาก็มีญาติโยมตี้สนิทชิดเชื้อ ดูแลอาตมาเนาะ เป๋นโยมอุปัฏฐากอุปถัมภ์ก็หลายท่านหลายคน ตี้เจ็บเป๋นเย็นอุ่นเข้าโรงพยาบาลก็ทำหื้อได้ไปเยี่ยมอยู่เป๋นประจ๋ำ ศรัทธา ช่วงนี้นี่เดินเตียวเข้าออกโรงพยาบาล วันก่อนก็ไปบริจาคเลือดนะ หื้อกับโยมธนวัฒน์นะ ธนวัฒน์ ใจวรรณะ หรือว่าลุง ป้อต๋าปิ๋วนะ ผ่าตัดแล้วเมื่อวัน ผ่าตัดแล้วหลายวันแล้วเนาะ ต๋อนนี้อาก๋านก็คงจะดี นี่ สิ่งต่างๆ เฮาบ่ฮู้มันจะเกิดกับเฮาวันใดเวลาใด ก็เตรียมตั๋วไว้ทุกเรื่องทุกราวเนาะ ศรัทธา เพื่อวันนึ่งตี้เฮาเผชิญกับปัญหาเหล่านี้ ก็จะได้มีความพร้อมด้านจิตด้านใจ๋ จะได้บ่เสียศูนย์เนาะ เอาละ วันนี้อู้เรื่องความบ่ประมาทนะ ความจริงก็มีเรื่องราวอยู่นักหนาอยู่ แต่ก็จะขออู้ประมาณนี้เนาะ ก็คือเรื่องก๋านเตรียมตั๋ว เตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำก่อนแล้ง เตรียมแบงก์ก่อนจะเดินทาง จะใดเฮาก็จะต้องเสียชีวิต เจ็บเป๋นเย็นอุ่นเป๋นธรรมดา เฮาตังหลายก็ต้องเตรียมตั๋วกั๋นไว้ เวลาเจ็บเวลาเป๋นหยังมา บางคน โอ้ เถิงต๋ายเจ็บเป๋นมา บ่ได้เตรียมตั๋วไว้ก่อน ศรัทธา ยุกยาสตางค์เงินทองก็บ่มีฮักษาตั๋ว บางคนเนี่ย โอ้ เอาไปใจ๊ไปจ่ายเหียหมด เถิงเวลาเจ็บเป๋นเย็นอุ่นมาลำบาก ต้องเตรียมไว้หื้อพร้อม ศรัทธา เตรียมไว้หื้อพร้อม มีปัจจัย มีเงิน มีทอง เอาไว้หื้อกับตั๋วเก่า เวลาเจ็บเป๋นเย็นอุ่นพ่อง แล้วก็ก๋านเตรียมตั๋วก่อนตี้จะเจ็บจะป่วยนั้น ก็มีหลายเรื่องตวยกั๋น บ่อยากเจ็บ บ่อยากป่วยก็ต้องกิ๋นอาหารตี้มันบ่เป๋นโต้ษต่อร่างก๋าย บางคนนี่ลึก ศรัทธา ฮู้อยู่ว่ากิ๋นของตี้มันเผ็ดมันเค็มเกินไปเนี่ย เป๋นอันตรายต่อตับไตไส้พุงต่างๆ ก็ลึกเอา มันลำอะ นี่นะ กิ๋นไป สุดท้ายพอมาเจอปัญหาสุขภาพบ่ดีมา ก็ทำใจ๋บ่ได้ ทำใจ๋บ่ได้ ฮับบ่ได้ ท้อแท้ท้อถอย สุดท้ายก็เสียชีวิตจากไปหลายท่านหลายคนเนาะ เพราะว่าจิตใจ๋อ่อนแอท้อแท้ไป ศรัทธาญาติโยมก็ขอขอบคุณกับทุกท่านทุกคนเนาะ หลายท่านหลายคนได้โทรมาเนาะ โทรมาเมื่อช่วงตี้อาตมาก่ำลังเดินอยู่ วันนี้ได้เดินจากอันตี้พักในค่ำคืนตี้ผ่านมา ตะวานี้ไปเริ่มเดินตี้วิทยาลัยเกษตรของลำปูนเนาะ เดินมาจ๋นเถิงค่ำคืนตี้ผ่านมานี้ พักอยู่ตี้ป่าจ๊าบ้านทุ่งยาว ตำบลทาซบเซ้า อำเภอบ้านทา จังหวัดลำปูน ก็พักตี้ป่าจ๊าบ้านทุ่งยาว สบายดีศรัทธา สะอาดสะอ้าน อากาศดีเนาะ นอนก๋างคืนนี้ อากาศเย็น อากาศหนาวอยู่ แจ้งบ่าเจ๊ามาก็ได้ออกเดินทางจากป่าจ๊าสุสานบ้านทุ่งยาว ออกมาตี้ตลาดบ้านทาเนาะ ตลาดบ้านทา ตลาดปากตางเข้าบ้านทุ่งยาวก็ตรงข้ามกับตลาดแม่บ้านทาพอดี ตลาดบ้านทา ก็เดินธุดงค์ เดินบิณฑบาตมาเรื่อยๆ ศรัทธา เดินบิณฑบาตมาเรื่อยๆ ก็ได้กับข้าวกับป๋า พอได้ฉันเนาะ พอได้ฉันได้ก็บิณฑบาตได้เหียสองจุด ทีแรกกึ๊ดว่า โอ้ ถ้าบ่มีใผใส่บาตร เพราะแถวนั้นมันมีบ้านคน ศรัทธาก็บอกว่า โอ้ ต้านอาจ๋ารย์บ่เข้าไปบิณในหมู่บ้านกา หมู่บ้านมันอยู่ลึกเข้าไปแหมบ่ ก็บอกเขาว่าบ่เป๋นหยัง อาตมาก็จะเดินออกถนนใหญ่แล้วก็จะเลยไป ขึ้นไปตางขุนตาลไปปู๊นน่ะนะ ศรัทธา คนตี้มาปะอาตมาว่าแถวนี้มันบ่มีใผทำกับข้าวต๋อนเจ๊านะอาจ๋ารย์ แล้วมันก็บ่มีบ้านคนก็ แต่ใจ๋ก็กึ๊ดว่ามันตึงมีคนตี้จะใส่บาตรอี้เนาะ พอดีว่าอันเดินออกมาแถวหน้าเซเว่นนะ ก็มีคนตี้เปิ้นขายไก่ ไก่ทอด ไก่ทอดหาดใหญ่ เปิ้นก็ใส่บาตรเนาะ ใส่บาตรก็ตายประมาณสองชุด แล้วจากนั้นก็เดินมาเรื่อยๆ ก่อนจะขึ้นดอยขุนตาลก็จะมีร้านขายไส้อั่วอยู่หั้น โยมเปิ้นหันเปิ้นก็เอาไส้อั่วมาถวาย พร้อมกับข้าว ก็เท่ากับว่าได้สองชุด โอ้ พอดี ต๋อนนั้นประมาณ 7 โมงป๋าย ศรัทธาเดินขึ้นมาว่า หาตี้ฉันก็บ่มี ก็เดินมาเรื่อยๆ จ๋นเถิงอัน ตี้พระเจ้าศรีสามเมืองเนาะ ตี้จุดบริก๋ารประชาชนก๋างดอยขุนตาล เส้นแบ่งเขตระหว่างลำพูนกับลำปาง ก็ได้พักฉันข้าวตี้หั้น ฉันข้าวแล้ว ส่วนตี้เหลือก็ได้ ปออัน ข้าวมันมีนัก ฉันได้ ฉันต๋อนเจ๊ามันฉันได้บ่นัก ศรัทธา มันอิดเนาะ ก็ฉันได้น้อยๆ เนี่ย พอหื้อกระเพาะได้ฮู้ว่าได้ฉันเจ๊าไปแล้ว ส่วนตี้เหลือเนี่ยก็พอว่า ต๋อนเพลนี่ก็เอาไว้สักถุงน้อยๆ ก็ปอ เอาไว้ถุงน้อยๆ กับข้าวเหียน้อยเนาะ เก็บไว้ ก็เอาใส่อันย่ามใส่บาตรไว้ ส่วนตี้เหลือเนี่ยก็พอดีว่ามีข้างๆ ศาลาหั้นเนี่ย มีแม่ก๊าเปิ้นขายของอยู่ ก็เอามอบหื้อเปิ้นว่า ตึงน้ำตึงหยังตี้มันเกินนักเกินไปนะ เอามอบหื้อเปิ้นว่าถ้ามีคนมาหรือว่าถ้าโยมหิวก็เอากิ๋นได้เนาะ เพราะอันนี้บ่ใจ้ขี้ซากนะ อาตมายังบ่ได้กิ๋นกำเตื้อ แต่ว่าได้ปั๋นปอนแล้วเนาะ ได้ปัจจเวกเรียบร้อยก็มอบหื้อโยมเน่อ อี้นะ เปิ้นก็ฮับไป ศรัทธา ก็หลังจากนั้นก็ได้เดินลงมา เดินลงมาจากอันเส้นแบ่งเขตดอยขุนตาลเนี่ย ลงมาจากเส้นแบ่งเขตมาประมาณสัก 2 กิโล เออ มีคนเดินนำหน้าคนนึ่ง ผ่อก็อัน เป๋นคนดูภูมิฐานอยู่ เดินตวย แต่ว่าเดินจ๊าๆ เดิน อาตมานี่จะเดินเร็วกว่าเขา ก็เลยเดินมาตันกั๋น พอมาตันก็มาถามเขาว่า จะไปตี้ไหนตางใดเนาะ เขาบอกว่า อัน จะไปรถ จะไปตี้ไหน เขาว่า จะไปรถพ่วงว่ะ เขาถามว่าจะไปตี้ไหน เขาว่าจะไปรถพ่วง แล้วจี้หื้อผ่อว่า รถพ่วงตี้ก๋ายไปก๋ายมาเนี่ยนะ แล้วเขาก็ เฮาก็ถามว่าจะไปไหนก็ ไปรถพ่วงอย่างใด จะขึ้นรถพ่วงไปกา เขาก็งอกหัว สรุปแล้วจะไปตางใดนี่ กรุงเทพฯ กา เออ มันก็งอกหัว แล้ว อ๋อ ดี ดี ดีเนาะ ก็เลยจะเดิน อาตมาก็เดินออกมา แกก็เอิ้นตะโกน มีข้าวก่อ มีข้าวก่อวะ มีข้าวกิ๋นก่อ มีข้าวกิ๋นก่อ เออ ฟังสำเนียงแล้วถ้าบ่ใจ้คนไทยมาฟังผ่อแล้วนี่นะ แต่ว่าเป๋นคนสูงวัยละ ประมาณอายุประมาณ 40 ป๋ายเนี่ยนะ ก็มากึ๊ดว่า เอ๊ะ กับข้าวอันตี้เหลือไว้เนี่ย ก็มีพอจะเอามาฉันเพลเท่านั้น ฉันเจ๊าก็น้อยเดียวกะว่าจะเอาฉันเพล ระยะตี้จะเดินทาง เพล ต๋อนนั้นจะเยียะอย่างใดดี จะหื้อดีกับบ่หื้อดี ก็เดินออกมา เอ้า เดินออกมาสักหน่อยก็มากึ๊ดว่า โอ้ มันถ้าจะหิวเหมือนกั๋น ผ่อท่าแล้วมันคงบ่ได้กิ๋นข้าวงายกำเตื้อ ถ้าบ่หื้อมันนี่ มันก็จะอดตึงข้าวงายข้าวตอนกั๋นหมดนี่นะ เพราะจะเดินลงไปนี่กว่าจะเถิงตลาด แล้วมันก็เดินจ๊ากว่าเฮาตวย เออ เลยปลดอันย่ามลงมา เอาข้าว เอากับ เอาอันผลไม้ เอาขนมหื้อมันไปหมดอะนะ กะว่า เออ มันคงจะปออิ่มอะ ถ้ากะข้าวมันบ่อิ่มแน่ ผ่อตั๋วมันใหญ่เหีย จะได้ ก็เลยเอาตึงข้าวหนม เอาตึงกล้วยตี้อันญาติโยมเปิ้นเอาใส่หื้อน่ะ เอาหื้อเขาไป ตั๋วก็หมดแซ็ดอะ กะว่า เฮ้ย ใผจะเดินเถิงอยู่ ตี้อันตลาดแถวๆ อันเลยศูนย์ฝึกลูกจ้างไปน่ะ เดินไปเดินมาก็เดินพยายามบ่ได้พักเลย เดินจากหั้นลงมา โอ้ ศรัทธา มาเถิงอันศูนย์ฝึกลูกจ้างเที่ยงเกิ่ง ก็เลยจบข่าวไปเลยเนาะ วันนี้จะได้ทำบุญศรัทธา บ่ได้ฉันเพลสักกำอะ แต่ก็ได้ทำบุญกับคนตี้เปิ้นเดินทางสัญจร เอาบุญมาฝากเนาะ บุญตี้อาตมาได้ทำวันนี้ทุกอย่างทุกประการ ตี้ได้เดินทางก็เอามาฝาก ต๋อนนี้มานั่งจัดรายก๋านอยู่ตี้องค์การบริหารส่วนตำบล หรือว่าเทศบาลหัวเวียงต๋านเนาะ หลังนี่ศรัทธา ตังหน้าตะกี้เนี่ยรถมันอันก๋ายเนาะ รถมันเสียงดัง ก็เลยอันมานั่งจัดรายก๋านอยู่นี่ ตะกี้ก็เงียบดี ต๋อนนี้มีคนมาตัดหญ้าตังหน้านี่นะ ก็คงจะเสียงดังแว่ๆ เขาบ่ฮู้เนาะ ว่าเฮาจัดรายก๋าน มันถ้าจะว่านั่งอู้โทรศัพท์ได้นี่กะฮะ ถ้าเสียงดังเข้าวิทยุแซ่แว่ๆ ก็ขออภัยศรัทธาตวย อ้าว ขอเวลาสักเล็กน้อย 15 นาฬิกา 38 นาทีเนาะ ก็ขออนุญาตศรัทธาได้ประชาสัมพันธ์กับคนตี้เปิ้นฮ้ายเปิ้นฮอมมาสักหน่อยเนาะ มีคนตี้เปิ้นฮ้ายเปิ้นฮอมมา ระหว่างตี้อาตมาเดินทาง อาตมาบ่ได้จดนะศรัทธา แต่เปิ้นก็โทรมาบอก อี่แม่ฮอมไปเต้าอั้นเต้าอี้เน่อ อี้เนาะ ก็เลยใจ๊วิธีว่าอันบันทึกเสียงไว้เอา ตะกี้นี่บันทึกเสียงไว้ ลองเช็คก่อนเนาะ ศศินีนาถชัยเลิศ 100 บาท กับว่าเต้าใด 100 บาทเจ้า คนเดียวเนาะ เจ้า สาธุ ขอบคุณแม่ศศินีนาถชัยเลิศเน่อ เจ้า อันนั้นเป๋นลูกเจ้า อ๋อ อันอี่แม่ใจ้จื้ออี่ป้ออย่า ป้อประเสริฐชัยเลิศอย่า เจ้า เออ จ้า จ้า สาธุอี่แม่ สาธุ ขอบคุณแม่เน่อ เจ้า ปิ๊กมาเดินตี้ลำปูน ก่ำลังเถิงอันไหนเนี่ย ยังบ่เถิงอัน เลยบ้านทามาแล้วแม่ เลยอำเภอบ้าน เจ้า แม่ทามาแล้ว อ่ะ อันนี้บันทึกไว้ตะวาเน่อ อ้าว อันนี้เหรอ จื้ออันป้อบิน อุทยะ เจ้า และแม่น้อย อุทยะ เจ้า ป๋าแมว แล้วก็อัน จะปู๋จาอัน ปู๋จาเตียนผ้ากุ๊บนะเจ้า 100 นะ เจ้า เจ้า แล้วก็จะอันทอดผ้าป่าตวย เจ้า อย่างป้อบินกับแม่น้อยนี่เอาคนละ 100 นะเจ้า เจ้า แล้ว 100 นั่น ทำ 100 หนึ่งนั่นเจ้าจะหื้อพระอาจ๋ารย์ ต๋ามใจ๋พระอาจ๋ารย์จะเอาไปเยียะหยังเจ้า เจ้า เป๋น 400 นะเจ้า เจ้า เดี๋ยวจดไว้แล้วเน่อ เจ้า เจ้า สาธุ แล้วอัน แล้วว่า ตี้ว่าเตียนนั่นมันอันเอาครอบครัวเลยเนาะ อันหกกุ๊บนะเจ้า ห้ากุ๊บ เจ้า แล้วเอาจื้อก่อเจ้า เอาจื้ออันใส่ก่อน ยังไงพร้อมครอบครัวอีกก็ได้ เจ้า เจ้า อันก็ว่าอันเถอะ อันเอาครอบครัวเนาะเจ้าเนาะ เจ้า เจ้า ขอบคุณเจ้า แล้วก็หมายเลขบัญชีนี่ หมายเลขบัญชีอันเก่าตี้กรุงไทยเนี่ยบ่เจ้า เจ้า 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 ตี้อัน 5363095491 นี่บ่เจ้า เจ้า ถูกต้องเลยเจ้า เจ้า เจ้า ขอบคุณเจ้า หวัดดีเจ้า เจ้า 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 อันนี้ระหว่างเดินศรัทธา ขณะตี้ยังเดินอยู่เนี่ย ศรัทธาเปิ้นก็โทรมา มันก็บ่ได้จดอะเนาะ เอาอย่างอี้เอา อัดไว้เอา แล้วก็นี่แหมชุดนึ่ง แม่สาย แม่สาย วงศ์แก้ว แม่สาย วงศ์แก้ว 100 บาท แม่สุกันพา นามสกุล แม่สุกันพา 100 บาท นามสกุลเหรอ แม่สุกันพา ลูกปากร ลูกปากร 100 บาท แล้วก็แม่หยัง จันทร์ศรี แม่จันทร์ศรี แม่จันทร์ศรี เทพศรีแก้ว 100 บาท สาธุ หมดแล้วยัง ครบแล้วยัง เจ้า แม่จ๋าปูน 536 แม่นก่อ ฮะ 536 แม่นก่อเลขบัญชี เออ จ้ะ 5363 นะครับแม่ เจ้า 536309549 1 จ้ะ เจ้า เจ้า อี่แม่บุญฮักษาเน่อ ขอบคุณหลายๆ เจ้า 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 จบไปแหมชุดนะ อ่ะ อันนี้แหมชุดนึ่ง ตะกี้นี่ เปิ้นแจ้งมาตะกี้เนาะ ของใผเอ่ย ศรัทธาแม่จันทร์ฟอง พรหมถาวร พร้อมกับบุตรธิดาลูกหลานต้านเต้าบ้านประตู๋ม้าลำปาง ร่วมบุญผ้าป่าธรรมยาตราเพื่อการศึกษาวัด ตี้จะถวายวัดบรรพต ทอดถวายตี้วัดบรรพตในวันตี้ 22 จ๋ำนวน 200 บาทนะ อนุโมทนาบุญกับโยมแม่เน่อ โยมแม่จันทร์ฟอง พรหมถาวร พร้อมกับลูกหลานเปิ้นเนาะ อันนี้ก็ญาติโยมตี้เปิ้นหื้อฮอมมา ส่วนรายก๋านอื่นๆ เนาะ รายก๋านอื่นๆ อันตี้มีในไลน์ก็ดี ในเฟซก็ดี อาตมาก็จะตรวจสอบแหมกำ แล้วก็จะจดแหมกำเน่อ ตะกี้กราบนมัสก๋านท่านอาจ๋ารย์สมชาติ โยมแม่ขอทำบุญผ้าป่าก๋านศึกษาดังนี้เจ้า แม่เพชรชลา พรหมใจ๋ 500 บาท แม่สุภัตรา มาลัยวงศ์ 100 บาท รวมเป๋นเงิน 600 บาท ส่งสลิปมาพร้อม กราบนมัสก๋านโดยความเคารพ โยมแม่เพชรชลาจากอำเภอพานเนาะ ร่วมบุญทอดผ้าป่าเรียบร้อย กราบนมัสก๋านท่านอาจ๋ารย์ มีแม่จันตา เชื้อเมืองพาน ขอร่วมทำบุญผ้าป่าก๋านศึกษาแหม 200 และถวายพระอาจ๋ารย์แหม 100 เป๋น 300 ส่งสลิปมาพร้อมนะ อ่ะ ก็ขออนุญาตปั๋นปอนกับศรัทธาญาติโยมทุกท่านทุกคนนะ แล้วตะกี้มีหลวงพ่อ ท่านหลวงป้อใหญ่ ท่านหลวงป้อนรงค์ ประภากะโลนะ หื้อครูบาอาจ๋ารย์ ลูกวัดของเปิ้นนะ ท่านอาจ๋ารย์ได้เอาน้ำดื่มไปถวาย 50 แพ็ค โอ้ย ทุกครั้งตี้มีกิจกรรม มีงานตี้วัดบรรพตสถิต หลวงป้อบ่เกยละ บ่เกยทิ้งเลย ถวายความเคารพ ขอบคุณหลวงป้อ และก็ศรัทธาญาติโยมตี้ได้ร่วมบุญมาเน่อ ตี้ได้ร่วมบุญมา มีใผแหมพ่องก่อจ๊า ยายเลียบ แม่ยายเลียบ แม่ยายเลียบ วังสมบัติ ได้ ตะกี้โทรมา บึดจะโทรหาเน่อ อี้นะ วังสมบัติ บ้านปงแสนทอง แม่อุไรวรรณ ธรรมะขันแข็ง โอ้ แม่อุไรวรรณ ธรรมะขันแข็ง ได้ร่วมบุญมา นมัสก๋านเจ้าท่าน โยมแม่อุไรวรรณ นางสาวสุนีรัตน์ อภิธัญญากร ขอร่วมทำบุญกับโรงเรียนขนาดเล็ก และกับโรงเรียน และแม่บุญสาย ปวงคำ พร้อมครอบครัว แหม 200 บาทนะ สาธุ สาธุ ว่ะ โอนมาแล้ว 200 บาทเนาะ เรียบร้อย แล้วก็แม่คำแดง คองมี จากเมืองฝาง อันนี้ส่งอันรูปมาบ่ได้ มันเป๋นหยัง อ้าว แล้วก็มีใผแหม ท่านพระครูโยมก็เหมือนกั๋น โยมคิด อ๋อ โอเค อันนี้เรื่องอื่น เอาละเนาะ ฝันของข้าเจ้า ฝันหยังจ๊ะ โอ้ สาธุ สาธุ เป๋นจริง ขอหื้อฝันเป๋นจริง เร็ววัน เร็วพลัน เอา ศรัทธา ปี้น้องตางเมืองฝางเนาะ เอาละเนาะ ศรัทธา พ่องก็อยากจะโทรละ โอ้ อันนี้เหรอ มีศรัทธา นี่ อันนี้ สาธุ สาธุ แม่เหลี่ยมนะ เจ้าแม่ อัน อย่า อันเนี่ย อัน ออมไปโรงเรียน 200 ไปแอ่วหากั๋นกะ ไป อีหย่ำจะโอน อีหย่าจะไปวันตี้ 22 น่ะ อ๋อ บอกไว้ก่อน เจ้า สาธุ 200 แล้วก็อัน ไอ้เตียน 100 เจ้า เขียนใส่ซองเหีย ใส่ซองดีๆ เขียนไปเรียบร้อยเนาะ จะได้แยก เจ้า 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 แล้วก็ไอ้ก้าเดินธุดงค์ 200 โอ้ ดีก่ะ มีก้าเดินธุดงค์ได้เข้าท่าก่ะอี้ รายก๋านของยาสม ยาสม เรียนทองหลาง โรงเรียน 100 แล้วก็เตียน 50 บาท เจ้า แล้วก็เปิ้นว่า ไอ้เดินธุดงค์นั่นเปิ้นจะเอาไปคนเดียว เออ สาธุ เจ้า วันตี้ 22 ไป เจ้า ปะกั๋นเนาะ เจ้า อีหย่าใส่ซองไปหื้อปุ้นนั่นนะ เจ้า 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 สาธุ ย่า เจ้า แม่ย่าเรียบ วังสมบัติ ปงแสนทอง เจ้า สาธุ สาธุ รวมกั๋นเป๋น 500 บาท สาธุเน่อย่า เจ้า เจ้า อยากจะใส่เป๋นซอง เป๋นซองไป เจ้า สาธุ สาธุ อ่ะ เอาละ นี่แหมสายนึ่ง นี่แหมรายก๋านนึ่ง ร้านลาบลุงพลตะวาลู่นี่ โอ้ แม่ไลต่างถิ่นมาแล้ว เจริญปอน แม่ไลต่างถิ่น คนบ้านไกล ไหว้สาเจ้า ล่ำมาแล้ว อ้าว ล่ำมาแล้ว มาเวียงต๋านแล้ว โอ้ วันเดียวนี่ เข้าบ้านแม่ปุ้มก่อ ถ้าบ่เข้าก็หาแม่ปุ้ม มีใผโทรหาสักคนอะ วันนี้ยังเข้าอ๋อ ผมว่าไปโทรได้ตี้ใดครับ ลูกกั๋นโทร ผมโทรบ่ตัน อย่าอู้กั๋นนี่นะ จ๊ะ กะ ไปเข้าถึงกำเตอ เออ เปิ้นโทรมาหานี่ เข้าตางใดอะ เข้าไหนก็ไปหากับบ้านนี่หั้นน่ะก็ง่ายครับ เอ เข้าตางใด เข้าตางนี้ แม่ปุ้มนี่มันต้องเข้าตางนี้นี่ เดี๋ยวล่ำปากตางมาแล้วรู้นี่ เปิ้นว่าอี้ อันคำปันว่า จ้า ใผโทรบ่ตันหัวเปิ้นนี่อะ บอกแม่คำปัน ถ้าแน่จริงโทรมาเลย อ๋อ เดี๋ยวจะบอก แม่ เดี๋ยวจะบอกเขาหาตี้ฮอมมันนั่น เดี๋ยวจะหื้ออีน้องโทรไปนะ เจ้าแม่ โอนไปนะเจ้า เจ้า แล้วก็อีแม่ 200 แม่แก้ว 200 เจ้า แล้วก็แม่อุ้ยที่ 200 เจ้า แล้วแม่ของจัน 100 แล้วก็ตะกี้ปะแม่แก้วนี้งานศพนี่เนาะ เจ้า เปิ้นฮอมนี่แหม 100 เนาะ หมดกั๋นเป๋นเท่าไหร่นะ เป๋น 900 นะ เป๋น 1,500 1,500 โอ้ ไปใค่หัวเองเนาะ ถามเพ่ก็ว่า 1,500 กะ ก็อู้ดีๆ ปะ เจ้า อีแม่ เจ้า บอกแม่คำ แม่ก็ แม่คำปันเด้อ โทรมา มันขับไปบ่เถิงไงเนี่ย วันนั้นเดินไปแล้วหน้าบ้านแม่ปุ้มอะ ถ้าเปิ้นจะหื้อไป หื้อแม่คำปันมาหาจิ โอ้ วันนั้นก็มาแถวบ้านอย่างนั้นน่ะ บ้านแม่หวกแล้วนะ ที่ขึ้นมาเนาะ ก๋ายแล้ว วันนั้นก๋ายหั้นแล้ว ก็ยังบ่มาแว่ดอก โอ้ ไปแว่มันหยัง เปิ้นฟั่งไปเดินแฮะ เออ วันนั้นจะไปมาเถิงนี่อย่างนี้มันเดี๋ยวนี้ ตี้ว่าลูกบ้านแม่เปิ้นยังเฉินมาอย่างเงี้ย ข้ามน้ำไปอะ เจ้า เจ้า สาธุ เจ้า บ๊ายบาย สาธุเจ้า บุญรักษาแม่ กำลังใจเด้อ จ้า อ้าว แม่ย่าไลต่างถิ่นนะ ตะกี้คุณน้องวาสนา พระอาจารย์เจ้า หล่อเตียนมีเพิ่มเติมเจ้า หล่อเตียน หล่อเตียนนี้อาจารย์จะประกาศทีหลังเนอะ ของโยมวาสนา อุปป้อ มีเยอะอยู่ ส่วนของโรงเรียน โรงเรียนเดี๋ยวก่อย ช่วงนี้ขออนุญาตประกาศของโรงเรียนไปก่อนเนาะ หล่อเตียนนี่เดี๋ยวรวมเรียบร้อยก็จะประกาศเป๋นอย่างเป๋นอย่างไป ปี้น้องแม่ปุ้มหลวง แม่ปุ้มดับปิ้งอะ มันโทรมานี่ ถ้ามันโทรมาก็จะก๋ายไปเหีย บอกแล้ว ถ้าเปิ้นโทรมาแสดงว่าเปิ้นใค่หื้อเฮาไปกั๋นเนาะ ศรัทธาเนาะ ถ้าเปิ้นโทรมาก็ เออ เปิ้นใค่หื้อไปลู่นี่นะ สาธุ สาธุ อ้าว ศรัทธาญาติโยมตังหลาย ปี้น้องตังเจียงใหม่ฟังอยู่ก่อนี่ เจียงใหม่มีก่อ เออ จังเชียงใหม่มีไหม ยายพรตะกี้หันนะ เจริญปอนแม่ขจร ปินใจล่า สวัสดีเจ้า เปิ้นว่า เฮ้อ เปิ้นว่า โทรไปหาก็บ่ไปอะกะ เออ นั่นแหละเนาะ เนาะ มาห้วยเรียนดีกว่ากั๋นเนาะ เออ ห้วยเรียนมีคนเดียวนี่ก็ฟังรายก๋านเนี่ย เขาฟังแล้วเขาบ่โทร เออ นั่น มันมีสองคน สองคนครับ หมอนั่น มันเป๋นงูเป๋นหยังบ่ฮู้อยู่ในบ้านนั่นน่ะ ว่าเป๋นงูกะ เออ มันฝันฟังว่า จัดรายการ สาธุ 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 จ้ะ เออ ก๋ำลังใจ๋หื้อเน่อ สาธุเจ้าแม่ เจ้า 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 เป๋นก๋ำลังตลอดนะ ก๋ำลังใจ๋ เอา เจริญปอนแม่บัวขี้ เจ้า พอดีน้องพรโทรมา โยมพรทิชาโทรมาตะกี้ว่า พอดีญาติแม่คำปันเปิ้นเสียชีวิต หมู่บ่าปุ้มเลยบ่ได้โทรหา เปิ้นก็น้อยใจ๋เหมือนกั๋นน่ะ โอ้ น้อยใจ๋หยัง น้อยใจ๋เรื่องหยัง น้อยใจ๋ว่าเปิ้นยังมาอู้ตังบ้านแม่ปุ้มพ่องเนาะ โทรบ่ตันเปิ้นว่า อ๋อ ฟัง เออ เปิ้นก่ำลังมาตางนี้กั๋นเนาะ น้องพรโทรมาตะกี้ พรทิชาน่ะว่า นี่ไงฮะ เนี่ยก็บ่ฮู้หมด ก็ถ้าฟังเปิ้นเด้อ เนี่ย เปิ้นไปหว่านข้าวปุ้น อ๋อ เจ้า เออ ญาติแม่คำปันเปิ้นเสียชีวิต เออ เออ ก็หาเผาวันนี้ อ๋อ กะ เจ้า เออ เออ เดี๋ยวจะโทร เดี๋ยวจะโทรหาแม่คำปัน ต๋อนนี้อยู่อัน อบต. เวียงตานนี่นี่ เดี๋ยวหื้อเปิ้นมาฮับ นี่จะไปนอนป่าจ๊าบ้านเปิ้นบ่ ถ้ามีคนต๋ายจะไปแผ่เมตต๋าหื้อเปิ้น เปิ้น เจ้า ญาติเปิ้นเผาวันนี้ เออ ดีกะ อัน น้องพรทิชาว่าน่ะ เออ เผาใหม่ๆ ดี ถ้าน้องบ้านปุ้มแล้วกะ ถ้าจะได้ก็โทรมา ออกกาเซ่ก็ว่าจะได้ เออ บ่ฮู้นี่ ออกปุ้นบ่ แม่ประพินก็ถามหา บอกว่ามาตังเพชรกั๋นเน่อ ไปอยู่กาดหรอ ได้ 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 เจ้า เดี๋ยวก็นี่เน่อ เจ้าแม่ เจ้า โทรหาแม่คำปันเนี่ยกำ เจ้า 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 สาธุเจ้า สาธุเจ้า อ้าว ศรัทธาญาติโยม 15:53 เนาะ โอ้ แสดงความเสียใจ๋กับแม่ย่าเน่อ แม่คำปัน แม่คำปันบุญธรรมเนาะ ญาติเปิ้นเสีย เปิ้นเลยบ่ได้โทรหาว่า เจริญปอนแม่จันทร์ศรีสุขา สาธุเจ้า ลูกก็มา แม่ก็ฟังอยู่เน่อ เมืองฝางนี่โทรก็ตึงมา โทรก็ตึงมาเนาะ ไปกา เมืองฝางนี่หัวใจ๋อยู่ปุ้นแล้ว หัวใจ๋ห้อยก้อมนอนแน่อยู่ปุ้นเหรอ ฝางเนี่ย หืม หัวใจ๋ห้อยก้อม ห้อยก้อมนอนแน่อยู่ปุ้นเหรอ ก้อมนอนแน่หนัง เออ ขอบคุณจังนักตี้ว่าหัวใจ๋อยู่เมืองฝางเนี่ย เออ หัวใจ๋ห้อยก้อมนอนแน่หนังอยู่ปุ้นน่ะ แดงปะลึง สาธุนะแม่นะ เจ้า สาธุเจ้า เดินทางปลอดภัยนะลูกเด้อ เจ้า ขอบคุณโยมแม่ เจริญปอนแม่ยายพร เออ เปิ้นนั่นนึกว่าหามา เปิ้นบ้านนั่นยังมาชบเนี่ย ชบตี้ตำรวจบ้านใหม่เนี่ย เออ นะกะ ตางอัน ตางญาติปี้น้องเปิ้นไปกั๋นอยู่ แม่สุขคำปาแลเขาไปกั๋น เพราะวันพูกจะเผาวันพูกล่ะ เออ เผาวันนี้เลยเหรอ อ๋อ เผาวันนี้แล้วกะ เออ วันนี้บ่ฮู้ว่าวันพัดนี่นะ เฮ้อ วันพัดมันตรงกับงานวัดเปิ้นใจ้กะ วันเนี้ยเปิ้นบ่ฮู้ตี้ บ่ฮู้จมเต็มๆ นะเจ้า โอ้ วัดนอก อันเปิ้นเนี่ยก่อนโลอันเนาะ เออ เปิ้น อันนี้ว่าเปิ้นดาว่าเดี๋ยวนี้นะ เออ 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 เปิ้นเนี่ยแล้วหื้อแล้วไปเลย เพราะว่ามันจะมีงานวัดวันพระนี่ก็ยังฮู้แม่ วันพูกวันศีลเนาะ เออ เจ้า สาธุเน่อแม่เน่อ เจ้า ย้ายก็บ่ได้ไปเลยครับ เนี่ย เดี๋ยวเนี่ย โอ้ บุญรักษา บุญรักษา เจ้า เจริญปอนแม่วินนาจะลา แม่แสนอาจ๋ารย์ มันได้กิ๋นเห็ดถอบสักกำเนี่ย ไปเดินธุดงค์ อ๋อ ปุ้นกะ บ่ได้กิ๋นยอ ถ้าบ่ใส่ในตู้ไว้เน่าแน่ๆ พระอาจ๋ารย์ อ๋อ ละอ่อนใส่แล้ว ไอ้เบิ่มมันใส่ในตู้ อ๋อ ดี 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 เจ้าแม่ ตัวเอียนเลย บ่รบกวนนักอะ เจ้า โยมแม่ได้กิ๋นแล้ว เจ้า สาธุ สาธุ อ้าว ศรัทธาญาติโยม 15 นาฬิกา 56 นาทีเนาะ ก็ขอบคุณศรัทธาทุกท่านทุกคนตี้ติดต๋ามรายการเนาะ ก็เดี๋ยวก็ฟังท่านอาจ๋ารย์พระครูสิริธรรมบัณฑิตต่อ 16 ถึง 17 นาฬิกาเนาะ ก็ขอบคุณทุกท่านทุกคนตี้ติดต๋ามรายการในวันนี้ ช่วงค่ำ 19 ถึง 20 นาฬิกา 106.50 ปบปะกั๋นแหมใหม่ อำนวยปอนหื้อศรัทธาญาติโยมทุกท่านทุกคนตี้ติดต๋ามรายการ ตลอดเถิงศรัทธาตี้ฮ่ายฮอมปัจจัยสนับสนุนธรรมยาตราเพื่อการศึกษา ตวยหื้อท่านเจ้าตังหลายอยู่ดีมีสุข มีอายุมั่นขวัญยืนเน่อ จัตตาโรธัมมา โอ้ แม่ลูน แม่คำลูน เตยา หาดปูดาย พร้อมครอบครัว ร่วมบุญมา 100 บาท จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง นิพพานัง ปะระมัง สุขัง อ่ะ อยู่ดีมีสุข อายุมั่นขวัญยืนกั๋นเน่อ อ่ะ ปบปะกั๋นใหม่ วันพฤหัสหน้าเนาะ